毋过我嘛无偌好过啊，阮后生哦。啊，叫我嘞啦！无像我现在叫恁囝弄死，弄到连面都认袂出来啦。到底名声袂顶袂当，搁会人讲是倒位好啦，鬼气死死啦！阮后生半条命无够赔，永远不要去赌啦！你讲啥？我甲你讲，我是误会啊，那无你要真正甲扒落去啦。爸妈，是安怎啦？建豪无开啊！你搁坐踮遮创啥啦？叫救护车！叫救护车啊！紧叫救护车啦！敲电话啊！紧敲电话啊！